హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. నా పేరు అంకే రామచంద్ర. మీరు చూస్తున్నారు వుడ్ వర్క్ తెలుగు ఛానల్. ఫ్రెండ్స్, కొన్ని కారణాల వల్ల ఈ సండే మనం ఏది వీడియో పోస్ట్ చేయలేదు. ఎవ్రీ సండే మన ఛానల్లో ఒక వీడియో అయితే వచ్చేది. సో ఈ సండే మిస్ అయిపోయింది. సారీ ఫ్రెండ్స్ అందరికీ. ఫ్రెండ్స్, ఇక ఈ వీడియోలో వచ్చేసి హారిజెంటల్ డిజైన్, మెయిన్ డోర్ కావచ్చు, రూమ్ డోర్ కావచ్చు. నేను మెయిన్ డోర్, రూమ్ డోర్లో అన్నీ ఒకే డిజైన్తో చేశాను అనమాట. సో హారిజెంటల్ అయితే మనం ఎలా పలకలను జాయిన్ చేసుకొని ఎలా అందులో చేర్చుకోవాలనేది ఈ వీడియోలో చూపిస్తాను అనమాట. సో ఎక్కడ వీడియోలో వచ్చేసి నేను వాయిస్ ఓవర్ అలాంటిది ఏమీ ఇవ్వలేదు. అక్కడ చేసేది కూడా మీకు వాయిస్ ఏంది ఉండదు. సో బ్యాక్గ్రౌండ్ ఓన్లీ మ్యూజిక్ వేసేసాను. చూడండి, చూస్తే మీకు అర్థమవుతుంది. ఓకే, నెక్స్ట్ ఇంకో విషయం ఏమంటే, నేను ఇంకో ఛానల్ అయితే క్రియేట్ చేశాను ఫ్రెండ్స్. ఎందుకంటే నేను ఉండేది వచ్చేసి బెంగళూరులో ఉంటున్నాను. ఇక్కడ బెంగళూరులో చూడవలసిన ప్రదేశాలు అయితే చాలా ఉన్నాయన్నమాట. సో అలా ఆ వీడియోస్ అన్నీ మీరు చూడాలంటే అది ఛానల్ కూడా నేను ఈ ఛానల్కి డిస్క్రిప్షన్లో ఇస్తుంటాను. చూడండి. ఇంకా వీడియోస్ ఏమి అప్లోడ్ చేయలేదు, తొందరలోనే చేస్తాను. లేదా సండే అయినా కన్ఫామ్గా ఆ వీడియో ఆ ఛానల్లో వస్తాయన్నమాట. ఓకే, ఇక ఆలస్యం చేయకుండా మనం వీడియో స్టార్ట్ చేస్తాం.
ಹಾಕಿದ್ದೀನಿ ನೋಡಿ. ಸೂಪರ್